中東局勢持續緊張，美國正係撤走中東多個軍事基地人員。路透社引述消息話，唔排除美軍喺短期內對伊朗採取軍事行動。不過，美國總統特朗普最新表態，伊朗喺處決示威者嘅爭議上已經讓步。CBS 報導，隨住美伊局勢轉趨緊張，美國正撤走部分中東基地人員。國務院亦都發警告，建議公民立即離開伊朗。路透社引述兩名歐洲官員評估，美軍可能喺24個鐘頭內對伊朗採取軍事行動。另一名以色列官員話，美國總統特朗普似乎已經決定出手，但係行動規模同埋時間仍然唔明朗。有美國人權組織估計，伊朗至今已經有超過2500人喺連日示威中死亡，人數遠超過2022年同2009年嘅示威浪潮。另外有超過16000人被捕。特朗普早前曾經表示，如果伊朗處決示威者，將會採取非常強硬嘅行動。不過佢星期三表示，收到最新訊息話伊朗已經作出讓步。In Iran is stopping, and it's stopped, and it's stopping. And there's no plan for executions or an execution or executions. So I've been told that on good authority. We'll find out about it. I'm sure if it happens, we'll all be very upset. 美國有線新聞網絡引述消息人士話，特朗普嘅國家安全團隊對係咪向伊朗動武意見分歧。關鍵考慮之一係軍事行動嘅得益係唔係高過伊朗可能報復嘅風險。有美國官員強調，任何軍事行動都唔會包括地面部隊，亦都唔希望陷入長期軍事介入。